깔라이랑 비슷해. 안에서 잔다. 안에서 잔다. 들어가 형 들어가. 우리 들어가. 들어가. 우리가 졌어 인정해야 돼. 아름다운 패배. 인정. 아 뭐야 나 못된 놈 되고 지고. 일단 들어가서 일단 몸 녹이고 밤새도록 얘기를 할까? 안 자고. 네. 밤새도록. 아니 왜 자리를 잡어? 아, 누구도 희닥거리는 게 아니었잖아요. 아니 우리 뒤에 그 뒤에. 이제 밖에서 상의하시라고요 그런 거. 예? 밖에서 상의하셔도 되잖아요. 아니 되게 진지한 척하고 있는데 얘기를 이렇게 들어보면 떡볶이 같은 거. 떡볶이 얘기하고 또 첫달 도넛치를 한 2,000원어치 4개 줬잖아요. 괜히 막 진지한 분위기 만들었고 얘기 들어보면은 한 박스랑 도넛이랑 갖고 올 수 있는 건 다 갖고 왔어야 되는데 그걸 못 갖고 왔다고. 자 이제 나가셔요. 좀 더 얘기하자. 오래간만에 같이 모였으니까 좋다. 아 자고 싶어서 그래. 얘기는 내일 해요. 아니 여기 누워서 얘기 누워서. 들어가세요. 이제 제 문 앞에까지 내가 나갈게요. 형 여기 주무세요. 우리끼리 얘기 좀 하고 있어. 빨리 갔잖아요. 빨리 가요. 빨리 가요. 찌꺼내야 되니까. 아니 이것도 코너 하나 해야 돼. 코너가 있어야 사는데. 아니 할때 아직까지 코너 할 거야 여기서. 2개 하기로 하셨잖아요. 2개. 아시는 시까지. 지금 약간 오늘 방송 분량이 좀 안 나왔대잖아. 왜 여기 넓은 자리 두고 왜 밖에서 하는 거야? 그러니까 근데 6명에서 저희는 더 넓은 데 있는데도 밖에 잤어요. 스텝 다 들어가서 자고 그랬는데. 야, 너 왜 머리를 안 감냐, 오랜만에? 네? 오랜만에 머리 안 감냐? 머리 어제 KBS 때도 감았어요. 오늘 한다고? 매일 감잖아. 이거를 형 저거를 목 뒤에다 이렇게 딱 베고 자요. 그렇게. 얘 봐. 이렇게 됐어. 아 그래서 그 공무장면에 열이 안 빠진다는 거야 그게? 최고야. 등산하시는 분들이 이렇게 해서 하는 거야? 순간 임기응변을 받습니다. 금방 오, 숙제라요. 그거 봐요. 어? 안 식어? 아니야 안에서 한참 가 이거. 저 누구세요? 네? 누구세요? 아니, 트로트 같습니다. 예. 공연이 있어서요, 공연하게. 그러시면 있어요. 아, 네, 공연. 야 수근아. 야 승기야 선물. 이게 뭐야? funk구자라고. 어떡해. funk구자라고. 이게 뭐야? 아 내가 끝이야. 아 야! 야! 내 옆에 앉아? 왜 내가 뭐? 아 형 방구 심해. 야 빨리 쪼고 가. 가위바위보. 아싸. 내가 삼석판. 장난하다. 삼석판. 나 수근이 형 옆에는 죽어도 못 잡아. 코 골고 방구 끼고 장난하면. 편하게 왜 가? 내가 먼저 할게. 잠깐만. 저기도 1박이란다. 좀 전에 거 뒤에 이거 1박 2일 아니에요? 1박 2일인 줄 알았는데 과거도 편인 줄 알았어. 과거도. 알프스 한번 가야 되는데. 알프스 산맥으로 왜 가? 우리나라를 가. 우리나라. 해외를 왜 가? 우리나라 좋은 나라. 또 우리 또 힙합맨들 또 집중해서 보는 거 봐. 나같이 고추해서
좀 해주세요 방송 때. 우리나라 자자 빨리. 됐다. 가요 빨리. 아유. 불 끄고 나갔어요. 나갔어요. 아니. 스승이야. 이런 기분이구나. 왜? 너희들 자존심도 없니? 그러니까요 김씨 형. 그러니까 지금 오늘 정신단대 게임에서 우리가 졌잖아. 그럼 약속을 지키는 것이 그게 패배자로서의 그게 멋있다. 역시. 자, 역시 우리 선장님 역시 준비된 MC. 국민 MC 준비된 MC. 여기 구세요 안 하는 거. 승기야 여기 핫팩 하나 가지고 가자 나가자 자. 나도 돼요? 완전 따 몽아 그만해. 몽아 그만해. 나 어떡해. 몽아 나 어떡해. 상근이가 텐트 안으로 들어온 것 같아. 그 새끼. 특히 내가 웬만하면 이런 제의는 안 하는데 이 침낭에 사실 이렇게 어떻게 낑기면 2명 잘 수 있거든? 진짜 같이 자면 안 돼요. 한번 들어가나 볼까요? 들어가는 분. 저번에 들어가니까 이거 너무 좋던데? 자, 일단 형이 먼저 들어가요. 내가 안쪽으로. 이거 이상하잖아. 야, 이거 이상하잖아. 내가 안 되겠다. 난극 궁금하졌니? 그러지 마요. 진짜. 형 현실하대 그런 거. 아니 우리는 뭐 영하 5도, 영하 10도면은 불불불 떨고 가는 데만 치네. 예? 우리 1박 2일이 16박 17일로 바뀌는 거야. 16박 17일. 네가 너무 네가 그 숨 오시는 게 돼서 풀어낸 지금 봐. 불평 일어나잖아. 무슨 일인가? 코 그렇게 골면 못 자겠어. 감독이 왜 안 주무세요? 누가 일어나서 저 방에 들어 잘까봐. 시간 4시 5분. 코를 2시간째 보고 계셔. 누가? 코 헐겠다. 그래. 지금 추운 거보다 더 힘든 게 코 고는 거. 랩을 저기 있을 줄 몰랐어요. 바람만 안 불면 살 줄 알았는데 코 고는 거야 진짜. 참을 수가 없다.
자볼게요. 주무세요. 쏘리. 주무세요. 주무세요. 죄송해요. 자, 저희가 너무 배고프신 것 같아가지고 잘 먹겠습니다. 카메라에 드릴 테니까 호동씨의 코 고는 모습을 찍어주십시오. 아, 주세요. 자, 여러분, 지금 시간이 4시 44분. 444. 호동이 형 코 고는 거를 생중계로 들려드릴게요. 보이나? 형 보여. 여섯 시 18분이요. 8시 18분. 도저히 못 자겠습니다, 진짜. 그냥 죽을 것 같아서. 진짜 여기서 자려고 하는데 여긴 더 심해요. 혹시 제가 내 컨디션이 안 좋더라도 좀 이해해 주세요. 나가 상근아.
우와. 내가 호동형이냐? 어? 아침도 이기는. 이 카메라에 우리 지금 조금 솔직하게 인간적으로 나 3일 양치 안 했거든 나도. 좀 자야 돼. 왜냐면 어제 자는데 어떤 사람들이 와가지고 우리 다 새벽에 깨워가지고. 형 안 일어났어요. 형 안 일어났잖아요 그때. 형 안 일어났잖아요 그때. 두 번. 각양각색의 톤으로 저기요. 그리고 나 진짜 처음에 난 진짜 무서웠던 게 형 어떻게 그만두고 가만히 있었어요? 농담 삼아인지 무슨 다이죠 확 불질러 버릴까 그러니까 근데도 가만히 학생이 됐던 것 같아. 되게 조용해가지고. 잘 쓴다. 사진만 찍다가 나는 마더로. 왜 죽은 척하고 계세요? 왜 여기 아무도 없는 척? 근데 왜 우리부터 깨우는 거예요? 조금이라도 안에서 몸 좀 우기시라고. 물론. 누구세요? 진짜 야생의 리얼리티다. 진짜 리얼리티지. PD가 더 웃겨주네. 저 머리는 내가 볼 때는 최소한 일주일은 안 감아야지 저렇게 나온다. 우리 아침 안 먹어요? 맛있겠다. 맛은 있겠다. 형님 한 숟가락 먹어. 네? 쏘야 확 풀린다. 그걸 먹고 어찌 불러 풀려요? 어? 아니야. 아침 8시 반에 라면 먹고 속이 풀려요? 제작진이 이걸 왜 주는 거야 나한테? 형이 라면에 약하다는 걸 아는 거죠. 일어나고. 네. 형 우리 다 일어났으니까 고구마 좀 쪄먹어주면 안 되나? 아까 새벽에 먹고 형 어제 여기 자고 또 안 깨셨죠? 야 근데 이거를 후회로다가 안 한. 후회해야 하시죠. 아유 나 진짜 미치겠어. 아우 너 때문에. 왜요? 아우 너 왜요? 이게 오히려 랩이잖아 랩. 저기 갖고 왔다. 어깨 봐, 후드맨 때문에 잠을 못 자서. 야 랩이잖아 랩. 얘 랩에다 싸서 먹을래? 아 잠깐만 내가 해볼게요.
때려. 일로 와. 이거도 할 거야? 너도? 저, 잘한다. 쭉쭉. 기끌어. 농담해 저 내가 뭐야? 형은 어떻게 하라고? 남들 얼굴 질 때는. 야. 형 이제 좀 씻으세요. 진짜 이틀째예요 이틀째. 씻는다니까 내가. 3일째야 3일. 시계다 찍어 보여줘. 아니 씻지도 않고 스킨을 또. 미안한데 너 누구한테 입을 맞았니? 진짜 난 납득이 안 가. 김씨 형이 내 외모 갖고 얘기하는 거. 형이 제일 못생겼어요. 진짜 납득이 안 가. 형 뭐 하는 거야? 형 지금 뭐 하는 거야? 형 지금 뭐 하는 거야? 너희 둘이 내가 볼 때는 막상막하야. 어? 너는 외모 갖고. 이 셋 중에 솔직히 내가 제일 낫지 않냐? 외모는 내가 제일 나 진짜 짜증난다 진짜. 야 내가 너무 장난하는 게 난 진짜 깜짝이야. 직업 때문에 그러지 형. 내가 제일 낫다니까. 너희 세 명은 단지 뭐냐면은 형이 안 가지고 있는 걸 안 가지고 있는 게 너희들에게는 고급스러움이 없잖아. 외모에. 웃기가 안 하잖아. 웃기가. 야 내가 지금 물어본 질문에 갸우뚱해야 되는 이유가 있냐? 바로 쫙 나오지 않냐? 알면서 얘기해. 바보 비슷해. 너 쌍꺼풀도 없지? 코도 내가 그냥 코도 높아요. 쌍꺼풀도 없고요. 뭐 하세요? 완전 대박이에요. 목숨 걸고 드세요 고구마를. KBS KBS 한국방송 KBS